అథ విశంసః సర్గః సతాం పరివృతాం దీనాం నిరానందాం తపస్వినీం సాకారైర్మధురైర్వాక్యైర్న్యదర్శయత శ్రావణః. రాక్షస స్త్రీల మధ్య దీనురాలై ఆనందం లేక దయనీయ స్థితిలో ఉన్న ఆ సీతను రావణుడు చేతులతోనూ ముఖంతోనూ అభినయం చేస్తూ మంచి మాటలతో తన అభిప్రాయాన్ని తెలిపాడు. మాం దృష్ట్వా నాగనాసోరు గుహమానాస్తనోదరం అదర్శనమివాత్మానం భయాన్నేతుం త్వమిచ్చసి. ఏనుగు తొండం వంటి ఆకారం గల తొడలు కల ఓ సీత, నీవు నన్ను చూడగానే భయపడి స్తనాలను ఉదరాన్ని కప్పుకుంటూ కనపడకుండా ఉండేలాగా కోరుకుంటున్నావు. కామయే త్వాం విశాలాక్షి బహుమన్యస్వ మాం ప్రియే సర్వాంగగుణ సంపన్నే సర్వలోక మనోహరే. విశాలమైన కన్నులతో సద్గుణ సంపన్నములైన సర్వ అవయవములతో సకల జనుల మనస్సును ఆకర్షిస్తున్న ఓ సీత, నేను నిన్ను కామిస్తున్నాను. ఓ ప్రియురాలా, నా మీద ప్రేమ చూపుము. నేహ కేచిన్మనుష్యావా రాక్షసాః కామరూపిణః వ్యపసర్పతు తే సీతే భయం మత్తః సముస్థితం. ఓ సీత, నువ్వు భయపడటానికి ఇక్కడ మనుషులు కానీ కామరూపధారులైన రాక్షసులు కానీ ఎవ్వరూ లేరు. నాకు నీపై ప్రేమ ఉన్నది కావున నా వలన కూడా నువ్వేమీ భయపడాల్సిన పని లేదు. స్వధర్మో రాక్షసాం భీరు సర్వథైవ న సంశయః గమనం వా పరస్త్రీణాం హరణం సంప్రమత్య వా. భయస్వభావము గల ఓ సీత, పరభార్యాగమనము, బలాత్కరించి పరస్త్రీలను అపహరించుట ఇది అన్ని విధాల రాక్షసుల స్వధర్మము, ఏ మాత్రము సందేహం లేదు. ఏవం చేతద కామాం తు నత్వాం స్పృక్ష్యామి మైథిలి కామం కామః శరీరే మే యథా కామం ప్రవర్తతాం. సీత, రాక్షస ధర్మం ఈ విధంగా ఉంది. అయినా నా శరీరమును కామము దాని ఇష్టం వచ్చినట్లు ఎంత పీడించినా నీకు నా మీద ప్రేమ కలిగేంత వరకు నిన్ను నేను స్పృశించను. దేవి నేహ భయం కార్యం మయ విశ్వసి ప్రియే ప్రణయస్వ చ తత్వేన మైవం భూః శోకలాలస. ఓ దేవి, ఈ విషయంలో నువ్వు అసలు భయపడక్కర్లేదు. ఓ ప్రియురాలా, నన్ను నమ్ము, నన్ను నిజంగా ప్రేమించు. ఈ విధంగా శోకపీడితురాలవు కాకు. ఏకవేణీధరాశయ్యా ధ్యానం మలినంబరం ఆస్థానేప్యుపవాసచ్చ నైతాన్యోపైకాని తే. ఒక్క జడ నేలపై పడుండటం, ఏదో ఆలోచన, మాసిన వస్త్రాలు ధరించటం, నిష్కారణంగా ఉపవాసం చేయటం ఇవేవి నీకు తగినవి మాత్రం కాదు. విచిత్రాణి చ మాల్యాని చందనాన్యగరూణి చ వివిధాని చ వాసాంసి దివ్యాన్యాభరణాని చ మహర్షాణి చ పానాని శయ్యాన్యాసనాని చ గీతం నృత్తం చ వాద్యం చ లభమాం ప్రాప్య మైథిలి. సీత, నీవు నన్ను పొందినావంటే నీకు విచిత్రాలైన మాలలు, చందనాలు, అగరు, అనేక నూతన వస్త్రాలు, శ్రేష్టాలైనటువంటి మంచి మంచి ఆభరణాలు, ఉత్తములైన మద్యాలు, శయనాలు, ఆసనాలు, గీతము, నృత్యము, వాద్యము మొదలైనవి లభిస్తాయి. శ్రీరత్నమసిమైవం భూః కురుగాత్రేషు భూషణం మాం ప్రాప్య హి కథం ను స్యాస్త్వామనర్హ సువిగ్రహే. సుందరమైన శరీరం గల ఓ సీత, నీవు స్త్రీలలో రత్నం వంటి దానవు. ఈ విధంగా ఉండకూడదు. అవయవాలపై అలంకారాలు ధరించు. నన్ను పొందిన పిమ్మట కూడా నీవు భోగాలు అనుభవించటానికి అయోగ్యురాలు ఎలా అవుతావు? ఇదం తే చారు సంజాతం యవ్వనం యతివర్తతే యదతీతం పునర్నైతి శ్రోతః శీఘ్రమపావమివ. అందమైన నీ యవ్వనం గడిచిపోతోంది. ఇది
శీఘ్రంగా గడిచిపోయిన పిమ్మట ప్రవహించి వెళ్ళిపోయిన నీరులాగా వెనక్కి తిరిగి రాదు. త్వాం కృత్వోపరతో మన్యే రూపకర్తా స విశ్వసృక్ నహి రూపోపమా త్వన్యా తవాస్తి శుభదర్శనే. మంగళకరమైన దర్శనము కలదానా, సౌందర్య నిర్మాత అయినటువంటి ఆ సృష్టికర్త నిన్ను సృజించిన పిమ్మట ఇక సౌందర్యాన్ని నిర్మించటం నిలిపివేశాడేమో అనుకుంటున్నాను. కావునే నీ సౌందర్యమును పోలిన సౌందర్యము మరొకటి లేదు. త్వాం సమాసాద్య వైదేహీ రూపయౌవనశాలినీ మహాపూ మానవతి వర్తేత సాక్షాదపి పితామహః. సీత, రూపయవనాలతో ప్రకాశిస్తున్న నిన్ను చూస్తే సాక్షాత్తు బ్రహ్మదేవుడు కూడా విడిచిపెట్టడు. ఇక ఇతరుల మాట చెప్పాలా? యద్యత్ పశ్యామి తే గాత్రం సీతాంశు సదృశాననే తస్మిన్ పృథుశ్రోణి చక్షుర్మమ నిబధ్యతే. చంద్రునితో సమానమైన ముఖము, పెద్ద కటి ప్రదేశము గల ఓ సీత, నా దృష్టి నీ ఏ అవయవం మీద ప్రసరిస్తోందో దాని మీదనే నిలిచిపోతోంది. భవమైథిలి భార్యామే మోహమేనం విసర్జయ బహ్వీనాముత్తమ స్త్రీణా మాహృతానామితస్తతః సర్వాసామేవ భద్రం తే మమాగ్ర మహిషీ భవ. ఓ మైథిలి, నీ తెలివి తక్కువతనం విడిచిపెట్టేసి నాకు భార్య అవు. నేను అనేక దేశాల నుండి ఎంతమందినో ఉత్తమ స్త్రీలను తీసుకొని వచ్చాను. నీవు వారందరిలో ప్రధానరాలు అయి పట్టమహిషివి అవుదుగానివి. నీకు శుభము అగుగాక. లోకేభ్యో యాని రత్నాని సంప్రథమాధ్యాహృతాని వై తాని మే భీరు సర్వాణి రాజ్యం చైతదహం చతే. ఓ భయస్వభావం గలదాలనా, ఆయా లోకాలను జయించి నేను తీసుకుని వచ్చిన అన్ని శ్రేష్ఠ వస్తువులు, ఈ రాజ్యము, నేను కూడా నీకు చెందిన వాళ్ళమే. విజిత్య పృథివీం సర్వాం నానా నగరమాలినీం జనకాయ ప్రదాస్యామి తవ హేతోర్విలాసిని. ఓ విలాసిని, అనేక నగరాలతో కూడిన ఈ భూమి అంతా జయించి నీకు బదులుగా నీ తండ్రి అయిన జనకుడికి ఇచ్చేస్తాను. నేహ పశ్యామి లోకేన్యం యో మే ప్రతిబలో భవేత్ పశ్య మే సుమహాద్వీర్య ప్రతిద్వంద్వమాహవే. ఈ లోకములో నన్ను ఎదిరించగలిగిన వాడెవ్వడూ కనపడడు. యుద్ధంలో ఎదిరించే వాళ్ళెవ్వరూ లేరు. నా మహాపరాక్రమం ఎంతటిదో గుర్తించు. అసకృత్ సంయుగే భగ్నా మయా విమృదిత ధ్వజాః అశక్తాః ప్రత్యనీకేషు స్థాతుం మమ సురాసురాః. నేను ఎన్నోసార్లు యుద్ధాలలో రాక్షసులను, దేవతలను కూడా ఓడించి వారి ధ్వజాలను ఛేదించాను. వాళ్ళెవ్వరూ నా శత్రుసేనలలో నిలబడజాలరు. ఇచ్ఛమాం క్రియతామద్య ప్రతికర్మ తవోత్తమం సప్రభాన్యావసజన్యస్తాం తవాంగే భూషణాని చ సాధు పశ్యామి తే రూపం సంయుక్తం ప్రతికర్మణ. నా మీద ప్రేమ చూపు. ఇప్పుడు ఉత్తమమైన ఆభరణాలు వేసుకో. నీ శరీరం మీద కాంతిగల అలంకారాలు ధరించు. నీవు చక్కగా అలంకరించుకొని ఉండగా నీ రూపాన్ని చూడాలని కోరికగా ఉన్నది. ప్రతికర్మాభి సంయుక్త దాక్షిణ్యేన వరాననే భుంజస్వ భోగాన్యథా కామం పిబభీరురమస్వ చ. అందమైన ముఖము కల ఓ భయస్వభావురాలా, సరళమైన ప్రవృత్తిని అవలంబించి చక్కగా అలంకరించుకొని నీకు ఇష్టం వచ్చినట్లు భోగాలను అనుభవిస్తూ త్రాగుతూ ఆనందంగా ఉండు. యథేచ్ఛం చ ప్రయచ్చత్వం పృథివీం వా ధనాని చ లలస్వామయి నిశ్శబ్ద దృష్టమాజ్ఞాపయస్వ చ.
నీకిష్టమైన వారికి భూములను ధనాన్ని పంచిపెట్టు. విశ్వాసముతో నన్ను కలిసి ఆనందించు. నిర్భయంగా నన్ను ఆజ్ఞాపించు. మత్ప్రాసాదాలలంత్యాచ్చ లలంతాం బాంధవాస్తవ వృద్ధిం మమానుపశ్యత్వం శ్రియం భద్రే సత్సమే. నా అనుగ్రహం వల్ల నీతో పాటు నీ బంధువులు కూడా ఆనందిస్తారు. ఓ మంగళప్రదురాలా, నాకెంత ఐశ్వర్యము కీర్తి ఉన్నావో చూడు. కిం కరిష్యతి రామేణ సుభగే చీరవాససా నిక్షిప్త విజయో రామో గతశ్రీర్వనగోచరః అతిసండిల శాయీ చ శంఖే జీవతి వానవా. ఓ సుందరి, నారబట్టలు కట్టుకునే రామునితో నీవు ఏం చేస్తావు? విజయము లేక ఐశ్వర్యం కోల్పోయి అడవులలో నివసించి మునివ్రతం అవలంబించి నేలపై పడుకునే ఆ రాముడు జీవించి ఉన్నాడో లేదో అన్నది కూడా సంశయమే. నహి వైదేహి రామస్త్వాం ద్రష్టం వాప్యుపలప్స్యతే పురోబలైకరస్మితైర్ఘోరైర్జ్యోత్స్నామివావృతాం. ఓ సీత, ముందు భాగంలో కొంగలు ఎగురుతూ నల్లని మేఘాలు కప్పివేసిన వెన్నెల వలె నిన్ను చూడటానికి కూడా రామునికి శక్యం కాదు. నచాపి మమ హస్తాత్వాం ప్రాప్తుమర్హతి రాఘవః హిరణ్యకశిపుః కీర్తిమింద్రహస్తగతామివ. హిరణ్యకశిపుడు ఇంద్రుని చేతిలో చిక్కిన తన భార్య అయిన కీర్తిని పొందగలిగాడు. కానీ రాముడు మాత్రం నా చేతికి చిక్కిన నిన్ను ఏ మాత్రము పొందజాలడు. చారుస్మితే చారుదతి చారునేత్రే విలాసిని మనోహరసి మే భీరు సుపర్ణః పన్నకం యథా. చాలా అందమైన చిరునవ్వు, అందమైన పలువరస, అందమైన కళ్ళు, మనోహరములైన విలాసములు కల ఓ భయస్వభావురాలైన వైదేహి, గరుత్మంతుడు సర్పమును హరించినట్లు నా మనస్సును హరిస్తున్నావు కదా. ఇష్టకౌశేయవసనాం తన్వీమప్యనలంకృతాం తాన్ దృష్ట్వా స్వేషు దారేషు రతిం నోపలభామ్యహం. ఓ సీత, నీవు నలిగిపోయిన పట్టు వస్త్రాన్ని కట్టుకుని ఉన్నావు. ఏ విధమైన ఆభరణాలు ధరించలేదు, చిక్కిపోయావు. నీవు ఇలాంటి స్థితిలో ఉన్నప్పుడు నిన్ను చూసిన పిదప నా భార్యల వలన ఆనందము పొందలేకుండా ఉన్నాను. అంతఃపుర నివాసిన్యః స్త్రియః సర్వగుణాన్వితాః యావంచో మమ సర్వాసామైశ్వరం కురు జానకి. ఓ సీత, నా అంతఃపురంలో ఉత్తమ గుణవతులైన ఎందరో స్త్రీలున్నారు. వారి అందరిపైన నీకు ఆధిపత్యం లభిస్తుంది. మమహ్యసిత కేశాంతే త్రైలోక్య ప్రవరాః స్త్రియః తాస్త్వాం పరిచరిష్యంతి శ్రియం అప్సరసో యథా. నల్లని జుట్టు కల ఓ సీత, మూడు లోకాల్లో శ్రేష్టములైన నా స్త్రీలు అందరూ అప్సరస స్త్రీలు లక్ష్మిని సేవించినట్లు నిన్ను సేవిస్తారు. యాని వైశ్రవణో శుభ్రు రత్నాని చ ధనాని చ తాని లోకాంశ శుశ్రోణి మాం చ భుంజక్ష్వ యథా సుఖం. అందమైన కనుగొమ్మలు కటి ప్రదేశము కల ఓ సీత, కుబేరునికి సంబంధించిన రత్నాలు ధనాలు మూడు లోకాలను నన్ను కూడా సుఖముగా అనుభవించు. నరామస్తపసా దేవి నబలేన నవిక్రమైః నధనేన మయా తుల్యస్తేజసా యశసాపి వా. సీత, రాముడు తపస్సు చేత కానీ, బలం చేత కానీ, పరాక్రమం చేత కానీ, ధనం చేత కానీ, తేజస్సు చేత కానీ, కీర్తి చేత కానీ నాతో సమానమైన వాడు కాడు. పిబా విహర రమస్వ భుంజస్వ భోగాన్ ధన నిచయం ప్రదిశామి మేదినీం చ మయీ లలనే యథా సుఖం త్వం త్వయి చ సమేత్య లలస్తు బాంధవాస్తే.
విలాస స్వభావం గల ఓ సీత, నీకు ధనరాశులు భూమిని ఇస్తాను. నీకు ఇష్టం వచ్చినట్టు త్రాగు, విహరించు, క్రీడించు, భోగాలను అనుభవించు, నాతో కలిసి ఆనందించు. నీ బంధువులందరూ కూడా నీతో కలిసి ఆనందించవచ్చు. కుసుమిత తరుజాల సంతతాని భ్రమరయుతాని సముద్ర తీరజాని కనక విమలహార భూషితాంగి విహరమయా సహ భీరుకాననాని. ఇత్యార్షే శ్రీమద్ రామాయణే ఆదికావ్యే సుందరకాండే విశంసః సర్గః. భయస్వభావము కల సీత, నీవు బంగారు వికారములైన ప్రకాశిస్తున్న హారాలను అలంకరించుకొని నాతో కలిసి పుష్పించిన వృక్షముల సముదాయములతో నిండిన తుమ్మెదలతో ధ్వనించుచున్నవి అయిన సముద్ర తీరమునందలి ఉద్యానవనాల్లో విహరించు.